హాయ్ హలో నమస్తే నా పేరు రాజు మీరు చూస్తున్నారు తెలుగు యూట్యూబ్ టెక్ టూర్స్ ఫ్రెండ్స్ Lumiford GoMusic పోర్టబుల్ వైర్లెస్ స్పీకర్ ఇది వాయిస్ అసిస్టెంట్ ఫీచర్ తో వస్తుంది అలాగే ప్రైస్ వచ్చేసి అరౌండ్ 900 రూపాయస్ అలా పడుతుంది మనకి అమెజాన్ లో గాని ఫ్లిప్కార్ట్ లో గాని అవైలబుల్ గా ఉంది ఫ్రెండ్స్ అలాగే ప్రైస్ వచ్చేసి రెండిట్లో డిఫరెంట్ ఉంటుంది మేబీ ఫ్లిప్కార్ట్ లో అయితే కొంచెం ఎక్కువ ఉండొచ్చు అలాగే ఈ ప్రొడక్టే కాదు ఏ ప్రొడక్ట్ అయినా సరే కంపారిజన్ అయితే ప్రైస్ కంపారిజన్ అయితే చేసుకోవాల్సి ఉంటుంది ఎందుకంటే కొన్ని ప్రొడక్ట్స్ వచ్చేసి డిఫరెంట్ గా ఉంటాయి ప్రైస్ అనేది ఓకే దాంట్లో సేమ్ అయితే ఉండవు ఫ్రెండ్స్ ఒకసారి పర్చేస్ చేసేటప్పుడు చెక్ చేసుకోవడం బెటర్ ఓకే అన్బాక్సింగ్ అనేది స్టార్ట్ చేసి సౌండ్ క్వాలిటీ అనేది ఎలా ఉంది అలాగే ఫీచర్స్ ఏంటి అనేది ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్ ఓకే ముందుగా ఛానల్ ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ అలాగే వీడియోని లైక్ చేయండి ఓకే మనకి ఇక్కడ Lumiford అని చెప్పేసి మనకి బ్రాండ్ నేమ్ అయితే ఉంది పోర్టబుల్ వైర్లెస్ స్పీకర్ అని చెప్తున్నారు ఇక్కడ మన దీని యొక్క ఫీచర్స్ అయితే చూద్దాం ఫ్రెండ్స్ వాటర్ రెసిస్టెంట్ అయితే ఉంది వాటర్ రెసిస్టెంట్ మనం అవుట్డోర్స్ కి వెళ్ళేటప్పుడు ఎక్కడైనా రెయిన్ అది పడినా సరే ఇది డ్యామేజ్ అయితే అవ్వదు ఫ్రెండ్స్ అలాగే 45mm హై బేస్ డ్రైవర్ అయితే దీంట్లో యూజ్ చేశారు అవుట్డోర్ లో అయితే బేస్ అనేది అంత ఎఫెక్టివ్ గా అయితే ఉండదు ఫ్రెండ్స్ ఓకే నెక్స్ట్ వచ్చేసి ట్రూ వైర్లెస్ స్టీరియో సౌండ్ ఈ ఒకటే సింగిల్ స్పీకర్ యూజ్ చేసినట్లయితే మనకి సౌండ్ అనేది మోనోలో వస్తుంది అలాగే రెండు స్పీకర్లు ఎట్ టైం యూజ్ చేసినట్లయితే మనకి ఆ వైర్లెస్ లో ట్రూ స్టీరియో సౌండ్ అనేది డెలివరీ అవుతుంది ఫ్రెండ్స్ రెండు స్పీకర్లు కనెక్ట్ చేసుకుని ఆ స్టీరియో సౌండ్ అయితే ఎక్స్పీరియన్స్ అయితే చేయాలని లేదు ఓకే మనకి బ్యాటరీ కూడా లాంగ్ లైఫ్ బ్యాటరీ అయితే ఉంది మల్టిపుల్ కనెక్షన్స్ అయితే వీళ్ళు ఇవ్వడం జరిగింది వాయిస్ అసిస్టెంట్ ఉంది మిడ్ వాల్యూమ్ లో మ్యూజిక్ అనేది మనం ప్లే చేసినట్లయితే 8 అవర్స్ అనేది బ్యాటరీ బ్యాకప్ వస్తుంది ఫుల్ గా ఛార్జ్ అవ్వడానికి 2 అవర్స్ పడుతుంది ఓన్లీ 4 వాట్ స్పీకరే దీంట్లో అయితే యూజ్ చేశారు 4 వాట్ స్పీకర్ కాబట్టి మనకి సౌండ్ అనేది అంత హై అయితే మనకి అనిపించదు సో ఇంట్లో అయితే యూజ్ చేసుకోవడానికి పీస్ఫుల్ గా మ్యూజిక్ అయితే వినడానికి అయితే బాగుంటుంది కానీ అవుట్డోర్స్ లో అయితే మనం అంత హై వాల్యూమ్ అయితే మనం ఎక్స్పెక్ట్ అయితే చేయలేం ఫ్రెండ్స్ 3 కలర్స్ లో అయితే మనకి ఇది అవైలబుల్ గా ఉంది సియాన్ కలర్ రెడ్ కలర్ బ్లాక్ కలర్ అలాగే దీనికి FM అయితే ఉంది FM కూడా ఉంది మనం FM మోడ్ కూడా మనం ప్లే చేసుకోవచ్చు అనమాట ఓకే దీన్ని ఓపెన్ చేసేద్దాం ఓపెన్ చేసి యూజర్ మాన్యువల్ ఇచ్చారు నెక్స్ట్ వచ్చేసి ఇది 3.5mm జాక్ అనమాట మనం మొబైల్ నుంచి కానీ దీనికి కనెక్ట్ చేసుకోవచ్చు లేదా అదర్ స్పీకర్స్ నుంచి కూడా దీనికి కనెక్ట్ చేసుకోవచ్చు యూజ్ చేసుకోవచ్చు ఓకే నెక్స్ట్ వచ్చేసి మైక్రో USB ఛార్జింగ్ కేబుల్ ఇది మనకి అంటే అడాప్టర్ అయితే ఇవ్వలేదు ఓన్లీ కేబులే ఇచ్చారు వీళ్ళు ఓకే స్పీకర్ ప్యాకింగ్ అయితే బాగుంది ఓకే ఫ్రెండ్స్ ఇది స్పీకర్ అనేది మనకి బేస్ సపోర్ట్స్ కూడా ఇచ్చారు దీనికి ఫ్రంట్ చూసుకున్నట్లయితే మనకి కొన్ని డెడికేటెడ్ కీస్ అయితే ఉన్నాయి ఇక్కడ ప్లే చేసుకోవడానికి వాల్యూమ్ ప్లస్ వాల్యూమ్ మైనస్ ఇక్కడ ఇది వచ్చేసి FM మోడ్కి చేంజ్ చేసుకోవడానికి లేదా ఆన్ ఆఫ్ చేసుకోవడానికి ఇచ్చారు ఒక ట్యాగ్ హ్యాండ్ ట్యాగ్ ఒకటి ఇచ్చారు అలాగే మనం వాల్కి ఫిట్ చేసుకోవాలంటే హ్యాంగ్ కూడా ఉంది ఇక్కడ మనం వాల్కి అయితే ఫిట్ చేసుకోవచ్చు ఓకే ఇటు సైడ్ మనకి కొన్ని ఓకే మనకి కనెక్టివిటీ పోర్ట్స్ అయితే మనకి ఇక్కడ ఇటు సైడ్ ఇవ్వడం జరిగింది బ్యాక్ సైడ్ అనేది ఇక్కడ ఇది వచ్చేసి మనకి SD కార్డ్ అయితే మనం ఇక్కడ ఇన్సర్ట్ చేసుకుని సాంగ్స్ అయితే ప్లే చేసుకోవచ్చు అలాగే 3.5mm జాక్ యూజ్ చేసుకుని నెక్స్ట్ వచ్చేసి పెన్ డ్రైవ్ అయితే మనం కనెక్ట్ చేసుకుని ప్లే చేసుకోవచ్చు సాంగ్స్ అలాగే మన ఇది మైక్రో USB ఛార్జింగ్ పోర్ట్ అనమాట ఓవరాల్గా చూసుకున్నట్లయితే స్లీక్గా చాలా చిన్న సైజులో ఉంది బయటకైనా మనం ఎక్కడికైనా తీసుకుని వెళ్ళి సాంగ్స్ అయితే ప్లే చేసుకోవచ్చు మనం ఒకసారి ప్రెస్ చేయగానే మనకి FM మోడ్ అనేది ఓకే మనం ఒకసారి ప్రెస్ చేయగానే ఆన్ ఆఫ్ బటన్ అనేది FM మోడ్ అనేది వస్తుంది ఫ్రెండ్స్ అలాగే మళ్ళీ ప్రెస్ చేసి హోల్డ్ చేసినట్లయితే మనం అది ఆఫ్ అయిపోతుంది మళ్ళీ ఆన్ చేయాలంటే మళ్ళీ ప్రెస్ చేస్తే ఆన్ అవుతుంది ఫ్రెండ్స్ ఇక్కడ Lumiford అని ఓకే మనకి కనెక్ట్ అయితే అయిపోయింది దీనికి మొబైల్కి కనెక్ట్ చేసేసాం ఓకే నెక్స్ట్ వచ్చేసి మనం ఇక్కడ సో మనకి ఫుల్ వాల్యూమ్లో వాల్యూమ్ అయితే ఇలా వస్తుంది సౌండ్ క్వాలిటీ అనేది ఇలా ఉంది ఫ్రెండ్స్ ఓవరాల్గా చూసుకున్నట్లయితే లో వాల్యూమ్లో ఇంట్లో ఉండి అంటే చాలా చిన్నగా మ్యూజిక్ని అయితే వింటూ ఎంజాయ్ చేస్తూ ఉంటారు సో అలాంటి వాళ్ళకైతే ఇది ఉపయోగపడుతుంది ఇన్బిల్డ్గా అయితే మనకి వాయిస్ అసిస్టెంట్ అయితే దీంట్లో లేదు ఫ్రెండ్స్ మనం మొబైల్ ఏదైతే కనెక్ట్ చేస్తామో ఆ మొబైల్ యొక్క వాయిస్ అసిస్టెంట్తోనే ఇది వర్క్ అనేది చేస్తుంది ఫ్రెండ్స్ ఓకే మనకి వాయిస్ అసిస్టెంట్తో మనకి స్పీకర్ అనేది అది కూడా వైర్లెస్ స్పీకర్ అనేది బెటర్ అని చెప్పొచ్చు నాకైతే అంటే నేను హై వాల్యూమ్ అయితే ఎంజాయ్ చేస్తాను కాబట్టి నాకైతే అంత ఎఫెక్టివ్ సౌండ్ అయితే ఇది ఇవ్వలేదనిపించింది ఓకే ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్ ప్లీజ్ సబ్స్క్రైబ్